Alrighty, Orbit. It has been a while, but boy, I hope this makes up for it, man. Hello everybody, so what the crap, and welcome back to my channel. My name is Gio, and as you can see, I'm gonna be going through the videos that got me into LOONA. Thank you to Moonbit, thank you to the creator of this channel, please go check them out. Wow. their edits are pretty good, at least to my standards anyway, man, because they can definitely do more than I can. But is this gonna hurt? Probably. I don't think my face is ready for this experience, but yeah, man, let's just get into this. But a lot has changed on my channel, so here's a message. Alrighty, that should be everything. Is that recording? Oh shoot, sorry to interrupt the video, everybody. Welcome to my Patreon channel. Just a little bit quick update, everybody. I have created a bunch of tiers, and you know what's awesome? Different prices, all same benefits. Psh, crazy, I know. 200 IQ level, Gio, how did you thought of it? I know, man, I know. It just came to me. But I also created a goal that I want to achieve on my Patreon. And don't worry, not only is it going to benefit me, it's definitely going to benefit you. Because I've been posting on here, man. I have been posting on here. It is no longer a dry wasteland. There is content on here, guys. Right now, I'm doing live stages. And like I said, man, if you guys are joining me on Patreon, you are pretty much my boss over here. So whatever you want me to do over here, heck, even on YouTube, just tell me, man. Just show me your voice and I'll follow them. Heck, even on YouTube side, you guys see me, you know, follow some of the voices that are being heard over there. I'm doing my best. I'm doing my best to keep up with your requests over there. But yeah, especially if you join here on Patreon, I am following you to the T. Since me, you know, posting videos, I ran into a little problem where, you know, you run out of storage. So that's pretty much what the goal is going to be covering for. That you're pretty much going to be covering the cost of me upgrading the storage. But yeah, please, guys, make my dream a reality. I've never been big on dreams before, but once I started doing this, this is my dream. This is pretty much what I want to do for the rest of my life, honestly. Cause just wow, man, I am in love with this process, and I want to be the content creator that you guys can trust. Cause I've been on the tail end of some content creators that charges ridiculous amount of price and not delivering their content. So I don't want to be that to you guys. Like I said, I want this to be nothing but full of friendship, of friends and families, man. Just, like, I love you guys. I really do. Like, my channel is small, but I am aiming for the stars, man. But, yeah, just know that I am all in or nothing for all of this process, you know? I'm in, man. I'm putting all of my chips in, and I really hope that you guys can join me on this journey. But, without further ado, let's get back to the video. Right, current Gio? Alrighty, I hope you're strapped in and join me on this wild and crazy ride in 3, 2, 1, play! Thank you.
충분히 채운 눈의 점막 그리고 라이너 그리고 현재는 굉장히 이목구비가 뚜렷하기 때문에 이런 코에 뭐라 해야 되죠? She's so mad. Yeah, no favoritism at all. Like a freaking hamster. A few moments later. Okay.
자꾸 저한테 이상한 거예요. 임여진. 웃어봐. 드디어 이제 어디로 가지? 아, 체코로 갑니다. 이제 알겠어. 체코로 갑니다. 코. 코 자야지. 정말 이렇게 재미없는 사람들은 No gems. 밤에 아 댄스 타임. 어, 뭐 어때요? 미치지 몰라요. 아, 그런가요? 네? 왜 이렇게 아직까지 이렇게 흥이 났어? 원래 스케줄하고 오면 이렇게 흥이 나는 법이죠. 빨리 주무세요. 지금 다 이미 씻었 안 씻었네? 네. 빨리 화장실 주시고요. Nobody, nobody but you. 알겠습니다. 그러면 오비토 굿나잇. 굿나잇. 뿅. 그러면은 진 씨 똥표 수은 번호랑 가리세요. 네. Here comes the cat.
Hello, my name is Heejin. I like bread. Hey you. 현진이의 동물 소리. 첫 번째 토끼. 두 번째 고양이. 세 번째 개. 네 번째 새. 희진이 선수. 이 새 몰라요? 아픈 건 날아오른 건가요? 마범 첫 번째 현진이의 폴라로이드 찍는 방법. 각도를 잡는다. 최대한 예쁘게 잡는다. 그리고 버튼을 누른다. 그리고 기다린다. 두 번째, 신나게 흔들어준다. 바람과 함께 흔들어줍니다. 쉐이키, 쉐이키. 세 번째, 마음을 담아 기다립니다. 그럼 안녕. 마음을 담아 기다렸더니 예쁜 사진이 나왔어요. 요즘 내 매일 어린 아이가
없이 데뷔를 할 것 같고 조금 더 열심히 해서 더 멋있는 입으로 재데뷔를 하고 싶습니다. 그걸 또 느낄 수 있게 이 직업을 좀 가는 것 같아요. 이달의 소녀로 꼭. Yeah, that's how you really feel. Just let my idol sleep, man. God, wake up at like 5, 4 a.m. in the morning. Yeah. Sometimes 2. Aeong, man. Aeong. Alright,
city to Lena.많은 아이들을 지휘할 겁니다. 이것은 새로운 리더봉입니다. 이 별은
저희가 루나에서 달이잖아요. 이 별은 저희 팬들을 상징합니다. 저희가 해외에 매달 이렇게 나온다고 부러워하시는 팬분들이 있더라고요. 저희는 여행이 아니라 일을 하러 온 건데 정말 아무것도 안 쓴 돈도 제가 굉장히 환전을 많이 해왔는데 한 번도 쓰지를 못했습니다. 잠도 그냥 딱 자고 버스 가는 동안 또 자고 찍고 또 찍고 그러다 보면 12시가 돼 있어요. 왜? 카페에 가면 즐겨 먹는 음료수 쪼아님께서 질문해 주셨습니다. 다들 카페에 가면 뭘 먹어요? 딸기 소리야. 그린티, 그린티. 아메리카노. 요거트, 요거트. 저는 요즘 아보카도 음료에 요거트. 아! 손에 노래를 들을 때 오빛이 가장 많이 생각나는 것 같아요. 이제 좀 있으면 크리스마스가 다가와서 더 캐롤을 되게 자주 듣는데 더 캐롤을 들을 때마다 아 오빛한테 이 노래 들려주고 싶다. 고마웠던 적이 되게 많았던 것 같아요. 제가 이번 연도에 좀 많이 힘들었거든요. 이제 저희 외할머니도 하늘나라로 먼저 가시고 저희 집 강아지 하동이도 먼저 하늘나라로 갔는데 이건 제가 부모님하고 여행 다니면서 샀던 기념품. 께서 편지를 되게 많이 보내주셨어요. 근데 정말 그 마음이 너무 전해지더라고요. 이거는
팬분들이 주신 그 기념품들로 제가 이렇게 다꿔가지고 꼭 채워놨습니다. 하슬이의 게임 오빗이란 저의 원동력입니다. 오빗 저에게는. 저는 오빗 없이는 기름 없는 차여서 오빗이 이렇게 저한테 기름을 채워줘야 제가 이렇게 빵 하고 나갈 수 있을 것 같아요. 마지막으로 오빗 이렇게 말하려니까 너무 쑥스럽고 부끄러운데 정말 항상 곁에 있어줘서 너무 고맙고요. 되게 궁금할 것 같은데 편지들 보내주시고 하면 다 너무 잘 읽고 있고 정말 아까 말한 것처럼 나의 원동력이니까 우리 함께 아직 저희 함께 지난 날보다 이제 보낼 날들이 더 많으니까 더 함께 파이팅해서 지내도록 해봐요. 오빈 사랑해. For reals. 이제 사무실에서 나가려고. 아빠 그래서 지금 어디 갈 긴데? 헬스클럽 가든지 뭐 해야지. 뭐. 아빠는 뭐 운동을. 아빠는 근육 좀 그만 키워라. 헐크 될 생각이다. 안 그래도 아빠 지금 내가 아빠 반팔 티셔츠 입는 거 볼 때마다 내가 한숨밖에 안 나온다 아빠. 알았다. 님 밥은 먹었나? 씨가 자신은 제일 조용하고 제일 시끄러운 멤버군요. 어지 씨도 뽑았어요. 인정한다. 야, 미간이 모였었냐? 아, 진짜. 야,
So small. God. Thank you.
What a mood. You need to do what's right. I bought a seat, and you need to just leave us alone. Brian Shear and his family are about to be removed from a Delta Airlines flight in Maui, bound for Los Angeles. Why? Because the Shears had put their 2-year-old son, who was in a car seat, in the seat next to them. Thank you.
저도 이제 언어 공부를 막 하는 입장으로서 대단한 사람이구나 라는 생각이 좀 들었어요, 언니. 언니가 강요했어요. 치지 마. 연습해야 돼요. 애들 편의점 갔다 오면 연습할 거예요. 뭐 연습할 건데요? 저요? 오늘도 새벽. 솔로곡이잖아요. 애들 왜 기다려요? 그리고 제주도가 바람이 진짜 너무 많이 불어가지고 저기 좀 가라! 우와 대박.
슈 뮤직비디오 촬영장에 이제 여진이와 체리가 왔습니다. 체리는 우선 이가 굉장히 많이 보여야 되고요. 어노잉 오렌지를 닮아서 어노잉 오렌지를 표현했습니다. 그리고 여진이는 귀여운 꽃가머리를 이렇게 표현했습니다. 지수 언니는 코가 굉장히 예뻐요. 그리고 턱선이 그냥 예술이죠. 아무 것 같아요. 그쵸? 체리, 여진, 진솔입니다. 그리고 나까지. 네. 교육이? 지금부터 하나, 둘, 셋. 하나, 둘, 셋. 얼굴이 문민이구나. 김립 스물둘 이대로 신년 쇼핑 착한 사람. 이거 못해. 이거 너네도 못해. 노래 잘해? 네. 춤도 잘합니다. 둘 다 잘해요. 못하는 거 없어요. 네. 원래 강아지 이렇게 이렇게 하면 자기도 막 이렇게 해요. 알렉사, show me my baby. Okay.
무셔. 제가 햇빛을 진짜 못 보잖아요. 그래서 그늘로 갑니다. So good. Please join me in inviting President Barack Obama and Kehinde Wiley to unveil the portrait. Penguin들이 이렇게
뭔가 이렇게 I like light 이럴 것 같아요. 이제 곧 나온다. 보이나요? 네. 지금 약간 취한 느낌이 드는데 안 돼요. 취한 오비색에 취했어요? 오비색 빛나서 오비색 빛나서 취한 진솔입니다. 진솔 두피 살려. 두피는 근데 오늘도 정말 멀쩡했어요. 아무렇지도 않아요. 백설 공주 같대요. 아무래도 방송 활동을 안 해봤잖아요. 그래서 약간 걱정이 돼서 모니터를 해주고 있어요. 엄청나게 동공지진이 있는데 근데 이제 여진이가 무대 체질인 것 같아서 본 팬미팅을 시작하면 잘할 것 같아요. 잘할 수 있지? 어쩌 얌전한 말투 사실 처음 듣는 거예요. 그치? 근데 애들한테 들었는데 너 인기 되게 많더라. 아 그래? 내가 인기가 많아? 응, 다 너 좋아하던데? 야, 말도 안 돼. 다 나 안 좋아해. 아니야, 너 좋아해. 어? 어, 학교 다 왔다. 현진? 우리 늦어서 뛰어야 되는데 뛸 수 있어? 응. 그럼 문 열자마자 뛰는 거다. 뛰다가 숨 차면 말해. 그래. 어떡해. 나 또 반했나 봐. 시간은 한 바퀴 돌아 나를 찾고 문득 생각이 나는 이맘 네 모습 여기까지입니다. 흥부해요. 시간은 한 바퀴 돌아 나
추천 받고 싶으세요? No forever be an all time.젤이 놀리러 기다리는 중. 언제 오지? 온다. 젤이 놀리러 기다리는 중.
좋아하거든요. 해리포터님 나중에 실제로 만날 수 있을지 없을지 모르겠지만 당신이 어디 계시든 제가 나중에 한번 찾아가도록 하겠습니다. 그리고 나중에 꼭 만나면 민가리움 레디오스타 이런 것도 한번 보여주시고 저랑 같이 한번 해봐요. 사랑합니다. 아. 왜 반대로 온다? 아닌가? 아, 떨어질 것 같아. 와! 아, 떨어진다! 이런 거 약간 깜짝이야. 이게 뭐야? 나는 사실 도시 어부 고정을 노리고 있다. 네! 당차다. 오. 그러면은 네. 이달의 소녀를 포기하고 도시 어부에 가서 난 어부를 하겠다. 괜찮다. 자, 그건 거야. 아니다. 아, 네. 이달의 소녀를 선택해야죠. 섹시 어부. 섹시 어부. 섹시 어부. 섹시 어부. 아! 한 마리만 더 하라. 1kg 짜리. 간다. 뭐였어? 간다. She is too good. 완식 인증. 연락 주세요. 불닭볶음면. 오, 이거 꼭 상사 좀 되겠다. 모델. 진짜. 광고 모델.
시작해서 예선 4조 경기를 시작하겠습니다. 자, 이번 4조는 말이죠. 우승 후보로 제가 꼽으시는 게 아, 그래요. 지난번에 동메달 땄거든요. 네. 귀감이 됨으로 우승 후보로 윤희연춘 위원이 지금 픽을 하셨고요. 하려. 타에 귀감이 됐네요. 네. 동메달리스트다운 저력을 맞습니다. 보여주네요. 내가 몰라든지 쓸데없는 생각하지 말고 돈 꺼줄래? 나 없이도 친구들 아노와를 까드든 냄맛대로 다 해볼래요 배로 let me go 이게 나라고 이게 진짜 나라고 붙잡을 생각만 너에게 뻔한 말 들러 새롭게 태어난 날 보게 될 테니까 오케이! 1절 도착했습니다 오늘 작별이 된 일을 대원들의 오른쪽에서 기다리고 있는 아프리카 대머리 황새 이 친구들 이름이 왜 아프리카 대머리 황새인지 알 것 같지 않나요? 대원들의 왼쪽에서 한지와 유다라가 등장했네요. 김립 씨가 그때 아프리카 황새가 지나갔어요. 그때 본인이 하신 말씀 기억하세요? 이브 언니다? 그렇습니다. 코끼리가 지나갔을 때 또 뭐라고 하셨죠? 이브 언니다. 그렇죠.
저희가 요즘에 빠진 게 이제 MBTI거든요. 그래서 이 MBTI별로 성향이 너무 다르니까 한번 그 손 들어가지고 나눈 적도 있어요. 나는 속상할 때 달래줬으면 좋겠다 손 이래가지고 손 들고 막 나는 그냥 혼자 뒀으면 좋겠다 이러고 손 들고 그래가지고 그걸 알고 난 뒤로 저는 그걸 충격적이었거든요. 왜 속상할 때 혼자 주지? 그런데 이제 그거 손 들고 난 뒤로 약간 눈치 보게 돼요. 이제 얼마 전에 희진이가 연습을 하면서 약간 잘 안 풀려가지고 혼자서 막 이런 적이 있었는데 제가 이걸 보고 아 희진이 저번에 손 안 들었었는데 이거 달래주면 안 되나? 아 달래주고 싶은데? 아 달래줄까? 이러다가 한 30분 고민하다가 가서 달래준 적이 있거든요. 약간 이런 식으로 서로서로 서로 되게 MBTI 생각하면서 약간 다가가는 것 같아요. I hope she's happy, man. I hope she's happy. What do you think of
와 진짜 난다. 아, 아 이렇게 맞으면 냄새 안 나. 이렇게 맡아야지. 안 돼. 웃어야 돼. 꿀차. 향이 나는데요? 이거 상해요? 젖버거리 내가 진짜 만들어 먹거든요. 젖버거리. 진짜 꼭 한번 먹어보고 싶은 멤버 있으면 한 명만 이렇게. 한 명만이야? 그러면 진짜 내가 오늘 이거 안 먹으면 약간 쓰러질 것 같다. 나! 왜? 지 언니. 그래 너 먹어라 지 언니. 저기 쪼카락 언니. 괜찮은데? 감사해요. 간절히 원하면 이루어진다. 그러니까요. 진짜 맛있겠다. 뭐? 나. 아 진짜 맛있겠다. 그 밑에 건. 네. 아 그럼 여기서 먹게. 이거겠죠? 저기 위에 있어요. 머신 위에 검은색. 아~ 머신 이게 다 꺼내. 아까 그 일본 머스크가 세계 2위 부자래요. 세계 2위요? 어 그러면 진짜 하나 주셔도 되겠다. 제가 사실 옆에 차가 진짜 너무. 텐니스
소리쳐요. 열심히 할 거. For those of you who are like new to my channel, go on is my bias.알라딘 여러분 알라딘 보세요.
같은데 지금 그리고 있어요. 버킷리스트를 버킷리스트를 꿀이야. 아, 감정이 동기화돼서 살짝 눈물을 흘렸어요. 살짝 아니잖아. 꿀이야. 믿어드릴게요. 라고 하시네요. 조용히 좀 해주실래요? 저희는 박고원이 엄청 많아요. 여러분 들리세요? 짜증나. 그럼 나 친하지 않는데 어떻게 자연스러운 투수지 찍어? 오! 누구야? 네. 우정 테스트 하자, 우정 테스트. 아. 우리 우정이 얼마나 뛰어난지. 정말 안 맞는다. 저희 친해요. 아니요, 안 친해요. 잘 나왔으면 좋겠어. 그 흑조를 표현한 거예요. 아, 예쁘다. 저는 얄미워 접할 수 있어요. 마음에는 좀 얄미워요. 왜요? 기성 멤버들. 댄스 배틀을 신청한다. 거기 대장 나와. 우리 대장? 고원이야. 어? 여기 대장. 차차. 채채? 채채는 뭔가 이상해. 이상해. 바닷이야. 오! 아담에서. 아니잖아. 아, 정말이야. 아담? 너 아담이니? 아담. 나 이브야. 아담. 너 세 번째잖아. 사실이 세 번째 공개될 때도 네. 남장하고 공개했었어. 어? 맞아. 나 사실 있어. 너 사실 안 봤지? 남자예요? 네? 어. 아니잖아요. 진짜로. He's about to cry, bro. He's about to cry.
이런 얼굴은 너무 오랜만에 멍청해 보인다. 함수 입장. 네. 안녕하세요, 오메딸. 양궁 꿈나무 박구원입니다. 여러분 안녕하세요. 저 나을 줄 아셨나요? 모르셨죠? 제가 이렇게 원래 이렇게 멋지게 짠. 양말을 왜 그거 신고 계세요? 여기 핑크가 포인트. 여기 온다고 양말을 수면 양말을 진짜 많이 많이 샀는데 양말만 몇십 켤래요. 안 신을 것 같기도 하고. 장수세요? 양말 장수? 아하하하 거짓말이잖아요. 혹시 알아들으셨어요? 목 아파요. 이야! 그래서 너무 이야! 이름이 너무 길어서 지금 칸이 꽉 찼어요. 잘못 쓸 뻔했어요. 지명수대 같지 않네. 아, 그 느낌이에요? 이거 키도 이렇게 있어야 돼요. 눈썹이 떨려요. 방금 좀 주먹으로 친 거 같은데. 아, 고수는 다릅니다. 슬리퍼 신고 들어가. 저희 가장 기대되는 유머입니다. 7번 펀치비아 해. 인터넷 소녀의 장 펀치비아.
내가 몇 잖아. 그냥 진심 나. 그냥 진아. 내 어깨를 지금 잡고. 아니 여기 자리가 있는데 언니 너무 과하게 웃거리고 있는 거야. 야 나 배려지 뭘 또 다. 아 별거 아니고 쫓아내. 굉장히 생각이 많았어요. 이렇게 긴 이름을 가질 거라고 생각도 못했고 왜 올리비아 해지라는 생각이 굉장히 컸던 것 같아요. 아직 적응이 안 됐어요. 저조차도 올리비아 해가 적응이 안 돼서 언제쯤 이게 적응이 될까? 저도 좀 의문을 갖고 있습니다. 올리비아 해야 너는 이름도 참 예쁘고 베트남 수박도 제가 잘 고를 수 있을까 한번 실험 삼아 사본 수박이에요. 근데 일단 문제는 너무 진한 저희 도구가 없습니다. 지금 있니? 미니미 집게랑 이거 스푼이에요. 스푼. 아니, 이렇게 해서 이렇게 팍팍 봐 이게 하면 하고 이쪽에 와! 와! Yeah.
동아리 활동하잖아요. 근데 뭔가 활동적인 동아리를 하고 싶은데 그 여자 축구부 이런 거를 좀 만들고 싶었어요. 그래서 친구랑 이제 동아리 직접 개설을 해가지고 전단지 같은 거 이렇게 학교에 붙이고 선생님도 이제 직접 이렇게 섭외하고 해가지고 여자 축구부를 만들었었어요. 동아리. 우와, 진짜? 네. 지원하는 사람들 많았어요? 네, 그때 그래도 모집하려고 했던 정원보다도 더 많았어요. 그때 주장이었어? 주장? 내가 이제 만들었으니까 참. 대박! 아, 진짜 이었던 거야? 역시! 우와! 딱 주장 기아해. 네, 저는 그 미리 이제 질문지를 받아보고 이제 활동을 하는 편지를 분들이 많이 써주시거든요. 제가 오늘 되게 감명 깊었던 최근의 편지를 하나 가져왔어요. 팬분이 최근에 주셨었거든요. 대박죠. 그래서 여기에 대박. 되게 감명 깊은 말이 있어서 정말 힘들면 잠시 쉬어가도 돼. 천천히 뛰어도 끝까지만 가면 돼. 사실 끝까지 못 가도 돼. 한번 뛰어본 거 경험 삼아서 조금씩 멀리 나아가는 것도 괜찮아. 사람들은 모두 각자의 시간선이 있대해줘야 너는 너의 속도가 다른 멤버들도 멤버들 각자의 속도가 있는 거니까 누군가의 시간 속도가 너무 빨라서 그걸 따라가다가 지치지 않았으면 해. 약간 이 구절이 있었는데 이 전체적인 편지 내용이 되게 감명 깊어서 가져왔습니다. 우는 거 아니죠? 기억 안 나요.
저희 팀명을 소개하겠습니다. 팀명은 하누리꺼! 하누리꺼! 그리고 구호는? 구호 시작! 네! 저 김립 창피해하는 것 같은데? 그러면 저희도 한번 인사드려볼게요. 네! 네, 인사드리겠습니다. 둘, 셋! 잔출동! 왕족발! 야, 중심 잡아! 더 주세요, 여러분들. 망할게 말씀드릴게요. 정지. 빠르게 기상합니다. 기상. 언니 아니야. 이진민 대표님 대표님을 이용하겠습니다. 원래 그룹은 연대 책임입니다. 아시겠습니까? 완전인지 이번 매한폭가 모르겠다. 이거 있다. 조심해줄 수 있지만. 그러니까 이렇게 멤버들 거 이렇게 이렇게 먹어본 적이 있는데. 그것도 먹어본 거죠. 그럼 그렇게 먹어본 적 있어. 그치. 그 나도 그렇게 먹어본 적 있어. 근데 난 반민초. 나도 반민초. 민트초코 사랑하는 사람으로서 이해할 수 없습니다. 여기 민초단 한번 그럼 손들어. 민초단. 민초. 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 Ha ha ha!
자, 첫 번째 수업은 지린 수업이에요. 지린 수업. 이런 교사의 꿈을 오늘 이 시간에 네, 선생님 첫사랑 얘기해 주세요. 결혼을 했습니다. 첫사랑 얘기를 할 수가 없습니다. 네. 진짜 그거 진짜 스킬 있는 거야. 다들 꼬마 유령 같이 입었어요 지금 다들. 그렇지 않아요? 뭔가. 나 수능 봐야 돼 언니들. 덩치도 난리 났다. 아니 여기 바닥 너무 울려. 여기 햄버거. 이게 햄버거? 아 스트레칭 좀 해볼까? 멤버들 중 가장 탐나는 외모 하는 능력은? 저는 봐봐. 시원이의 노래 실력. 진솔 언니 아니었어요? 맞아, 초반에 진솔 언니라고. 맨날 바뀌어. 모든 멤버 아니야? 올리비아 헨은 마피아가 맞습니다. 아니 그게 아니라 나 한 번도 안 틀렸는데? 아니야 너 눈치 없네. 내가 어디서 의심했냐면 너가 아직 담다디가 안 나왔는데 계속 담다디를 준비하고 담다디가 있어요 저희? 담다디 Thank you.
저희 합니다. 다시 한번 가자. 가자. 아우, 이제 안 돼. 아, 이제 아우. 오렌지야? 오렌지. 어, 오렌지. 어. 이달의 소녀 여러분들, 돌침 수련회 오신 걸 진심으로 환영합니다. 감사합니다. 엉큼! 자리로 돌아가셔서 바로 취침하도록 하겠습니다. 아, 이거? 아, 이거 어떻게 했나? 바. 아니. 멤버들과 가장 하고 싶은 일은? 오, 뭐 진짜? 아, 이거 진짜 많은데. 어. 나는 솔직히 멤버들이랑 사막을 한번 가보고 싶네. 사막? 극한에. 나는 진짜 한번 이 멤버들과 함께 극한 그 상황을 가보고 싶어. 괜찮다. 진짜 최악의 상황을 겪어보고 싶어. 사전 판서랑 한번 갔다 왔다. 아니. 마지막 어떻게 할 거야? 뭐 하고 싶은데? 피자 사줘. 그래? 근데 여기 뭐 하는 거예요? 시작! 우와! 오! 체리 하나 떨어졌어요. 와! 체리 하나! 우와! 아, 아직 1등밖에 안 됐는데. 아싸! 방을 세게 불어야 돼요. CF 한번 찍어주세요. 커피 CF? 네. 아니, 광고. 아. 자, 현진이 보여줘. 아, 네, 실패. 광고. 왜 이렇게 뜨거워? 말했지, 엄청 뜨겁다. 진짜 뜨거워, 깜짝 놀랐어요. 내 소녀가 멤버들이 엄청 많잖아요. 혹시 서로의 이름을 좀 헷갈린 적이? 제가 희진이고 현진인데 사실 헷갈려요 많이. 제가 외국인이라서 처음 들을 때 아예 똑같이 들리는 거예요. 그래서 희진, 현진, 어? 이름 똑같은데 왜 뭐가 다르지? 심지어는 제가 현진이 보고 희진아 이렇게 부른 적 있어요. That man's an imposter. That man is the imposter. 어, 희진 언니.
옆으로 그냥 누구야? 너무 슬프다. 누군지 고백을 우리만 알고 있을게요. 이번에 결국에 아, 이러다 네. 멈췄어? 저기요 이런 느낌? 저기요 수진입니다. 웬만 때 이후로 처음이죠. 진으로 끝난 사람들이 예뻐요. 맞아요. 감사합니다. 안녕히 계세요. 사죄하겠습니다. Blow out your candles? Blow out your candles! 세계로 뻗어가는 이달의 손님. 그렇죠? 그렇죠. 이제 우주로 뻗어가. 아, 그래. 저거 뭐예요? 아니, 눈빛이. 털 떨어지고 있어, 털 떨어지고 있어. 갑자기, 갑자기 뉴질랜드를. 해외에서도 선호하는 미모 화수라님. 아닙니다. 그렇게 왜 물어봤겠습니까? 뉴질랜드 뭐하러 왔어요? 왜 물어봤겠습니까? 아니에요. 잘 거예요. 너무 빨리 잘 거예요. 오른쪽 사람을 보고 오른쪽 사람을 위한 칭찬을 하면 되지. 아! 이런 거 못해, 이런 거 못해. 아무거나도 상관없어요. 네, 아무거나. 하슬이가 그거 단발 자라서 진짜 너무 잘 어울려가지고 아 저도 이렇게 자르고 이렇게 이쁘고 싶은 정도로 자르고 싶었어요. 저는 되게 현진이의 이 해맑음이 너무 부럽고 좋은 것 같아요. 가끔 연습실에서 볼 때마다 약간 더 제 에너지를 북돋아주는 그런 친구인 것 같아요. 희진아 둘이 제일 동갑이고 오래 지내서 아, 할 말이 많겠지. 이제 오래전부터 봤는데 그때부터 이제 계속 너가 너무 열심히 하는 모습이 멋있었어. 앞으로도 우리 멋있게 잘해보자. 저는 비비 언니가 정말 대단한 사람이라고 생각이 들어요. 언니가 이제 외국인인데도 불구하고 이제 한국에 와서 사지 생활하는 것도 그렇고 한국어도 되게 유창하게 하잖아요. 그리고 언니가 또 영어도 그래서 정말 저도 이제 언어 공부를 막 하는 입장으로서 대단한 사람이구나 라는 생각이 듭니다. 멋있어요 언니. Hi guys, we're 기다릴 소녀. We are LOONA. 아, we are LOONA. 아, 아부. 사랑해, 사랑해를 사투리로 한번 알려주세요. 사랑한대. 멋있어요, 비비 언니. 사랑한대. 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 지금 사투리 강습하고 있었어요. 희진이 아버지가 정말 부수하겠어. 전화 받으면 이? 아니야. 그려. 되게 좋아요 멤버들이 저희 아버지를. 맞아요. 왜 뭐 하고 있어? 일하지 뭐냐? 뭐 하냐? 쉬고 있는 거 아니야? 열심히 일하는 거지 뭐. 어? 희진이 매력 포인트 한번 보여줘. 매력 포인트 고양이. 엄마 잔소리야. 오토바이 아까 잘했는데 그때 카메라를 켜주셨어야죠. 원래 연습할 때 잘 된 사람이 실전에서 안 된다고. 마음을 편안하게 비우고 해야 돼. 마음을 편안하게. 뭐죠? 그러면 이건 제 핵이 여기 이동했습니다. 그래서 이렇게 된 겁니다. 아 이렇게 된 거예요. 아 괜찮습니다. 어떻게 될지 몰라요. 비비 언니가 언니 걸쳐서 떨어뜨릴 수도 있어요. 희진이 아웃입니다. 희진이 여기서 아웃됐습니다. 저 희진이 이거 보시고 계세요? 네. 아 아웃됐습니다. 여기서 저기 지금 여기 계시는 분들 중에서 이렇게 이쁜 얼굴 이렇게 막 썼으면 왜 막 쓸까 하는 멤버 있을까요? 왜 이렇게 막 쓰지 얼굴을? 하나, 둘, 셋! 어머! 아~ 한 번만 봐주세요. 이걸 지금 최초로 공개하는 거예요. 저희끼리만 보다가 Wait a minute!
성격이 지금은 되게 참해 보이지만 아 저녁을 잘한대요? 아, 좀 했으면 하는 멤버. 하나, 둘, 셋. 근데 나 요즘 되게 잘하는데 왜? 원래 자기만 몰라. 맞아요. 원래 자기 혼자 해도. 보면 며칠 전에 뭐 치즈 먹고 남기는 그. 아 제가 치즈를 좋아하거든요. 최근에는 그래서 그 공장용 제가 100장짜리를 사요. 이 멤버 좀 잔소리 좀 줄였으면 좋겠다. 아 바로 갈 수 있어. 바로 갈 수 있어요? 바로 하나, 둘, 네. 셋. 저는 약간 뭐 예를 들면 뭐 이거 치즈 먹고 나서 안 버리니까 약간 아 이거 좀 버려주세요. 야 이거 먹고 버려야 돼요. 근데 또 안 버리니까 어쩔 수 없게 또 하는 거죠. 그래서 약간 웃으면서 하는 거죠. 버리자 우리 좀. 아 이거 좀 많이 쌓이는 것 같아요. 아 좀 많다 오늘은. 전체적으로 진짜 다 잘하세요. 잘하시는데 조금 조금씩 그래도 더 잘하면 더 좋으니까 알려드리고 있었습니다. 발음 제일 어려워요. 뒤에서 응원하고 있어요. 현진이가 그렇게 가고 싶어하던 자판기가 있습니다. 이게 자판기에 있는 과자가 맛있는 겁니다. 왜냐면 한국에도 자판기에 있는 과자가 다 맛있는 것들이잖아요. 야, 돈 먹었어 지금. 돈 먹었습니다. 페리나님의 돈을 먹어버린 자판기 과연 어떻게 될 것인가? 야 이거 어떻게 이럴 수가 있냐? 먹었다 원래 기기는 맞아야 정신 차리는 거 아니죠? 저희가 진 들어간 이름이 되게 많아요. 어 맞네요. 현진, 여진, 진솔. 그래서 원래는 저까지 하진 해서 쓰리진 가신다고. 맞아요. 저희가 녹음할 때 이제 녹음 페이퍼를 주시는데 거기 하진으로 나와 있는 거예요. 그래서 진짜 하진으로 바꾸실 생각이구나 이제 하고 이제 그랬었는데 결국은 저의 몰래 카메라였던 거예요. 아 몰래 카메라. 가위바위보 안 하면 저 혼자 먹을 수 있어. 가위바위보 하면 위면 다 같이 먹어. 네네. 그러시면 너도 먹을 수 없어요. 어. 그만해. 해. 아, 네. 안 돼요, 진거 가위바위보. 안 돼요, 진거 가위바위보. 아주 막중한 책임감을 가지고 이겼다. 좀 짜네요. 왜 쿠키가 맛있다. 지금 요리를 하러 쿠키실에 왔습니다. 우와! 자, 어떤 요리를 할 건지 먼저 비비 언니부터. 저는 그거 헝컹 만두 만들어요. 와, 기대가 되는데. 하지 언니. 저는 김치전과 시간이 나면 계란말이까지 해서 반찬 약간 그런 위주로 만들려고 합니다. 저는 엄청난 맛있는 김치찌개를 만들도록 하겠습니다.
안녕. 아, 3분의 1이었습니다. 언니가 이제 보고. 지금까지 이달의 소년. 아, 다시 김현진다. 김현진다. 네. 지금까지 이달의 소년 3분의 1이었습니다. 잘한 거 같아요. 네, 네. 굉장히 어울렸어요. 네. 아, 근데 진짜 너무 울렁증했어요. 제가 외국인이라고 생각하시고. Hello. I'm 김민. Can you help? Oh, so beautiful. Oh, thank you. What do I do? Oh, can we take picture with you? Yeah. Oh, yeah. 네. 진짜 성공. 저희 다 굳어 있어요. 언니 영어 자신감 있니? 저 영어 잘하죠. Hello. 21 years old. You 21? Yeah, I'm 22. Oh, you know which? K-pop, K-pop. I don't, but it sounds good. LOONA. This is yours? Yeah. Y'all getting it. I like that. Thank you. Bye. 영어는 박치기예요. 현장 박치기. 단어만 알면 됩니다. 여기는 모임입니다. 세 명이서 이렇게 이동하는 시범이죠. 국내에서 말고 해외로 가는 것도 어우 위에. 우와. 뉴욕. 뉴욕. 뉴욕이랑 되게 반대편인 거 아니지? 유니신 만큼 꿀들 뭉쳐서 열심히 예쁘게 찍어보도록 하겠습니다. 출발! 크리스마스로 오고 있지. 그럼
끝났어요. 한 20번은 뛰지 않았을까요? 그래서 살도 빠삭했죠? 포즈 잡고 있다. 되게 반겨주네요. 이렇게 사랑을 많이 받습니다. 요즘 잘 지내고 있니? 저희랑 같은 방이거든요. 넷이서 살다가 저희 셋이 다 빠져버려가지고 편지를 써놓고 왔습니다. 너가 만약에 이 편지를 볼 시간이면 우리가 하늘에 있을 거야. 공부 열심히 하고 교복 잘 챙겨 입고 학교 가고 잘 지내고 있지? 파스리를 따라 잘 다니겠죠? 그쵸. Meanwhile 빠빠빠빠빠빠빠빠빠빠 빠빠빠빠빠빠 방청소 잘하고 있지? 어, 너가 최고야. 이달의 소녀 막내는 너야. 막내는 맞아. 너밖에 없지. 아직까지는 이거 보면 진짜 삐질 것 같아. 미안해. 탐구를 올려보시길 바랍니다. 좋았어. 패션쇼처럼 런웨이 해주세요. 패션쇼처럼. 오케이. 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 이런 것도 원해. 오케이. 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 그럼 등장해보세요. 예스 바이야. 시킨 거 나오자마자 먹어야 돼요. 맞아요. 사실 조금 차가워요. 저희가 마지막 유닛이라 제가 좀 딱딱한 걸 씹었어요. 야 나도.
보니까 저희가 보여드릴 수 있는 퍼포먼스가 되게 폭이 넓고 더 뭔가 화려하게 보여드릴 수 있는 것 같아서 그게 되게 장점인 것 같아요. 안무들이 막 되게 서로 막 올려주고 막. 아 맞아요. 제가 둘이 올려주고 제가 올라가고. 많이 먹어야지. 진짜 많이 먹어. 나 그래서 지금 엄청 먹고 있어. 제대로 나와? 네. 아 이렇게 해야겠다. 언니 땡미라클 하는 걸 보여줘. 땡미라클. 언니 땡미라클 사요. 피부 표현이 예쁘대요. 이거? 최고죠. 진짜? 뭐 이런 거 약간 이렇게. 이렇게 유튜버 했는지. 배고프다. 해수 성대모사 해도 가겠습니다. 메이저님과 통화할 때. 여보세요. 어 누구니? 네. 배주요. 그래 옆에 이비니? 네. 네. 네 그럼 봐줘. 네. 멤버들 간의 케미를 되게 좋아하시는 누구를 붙여놓든 간에 되게 그게 케미가 좋아서 팬분들도 그런 걸 되게 좋아했어요. 올리비아 씨는 누구랑 케미가? 저요? 저는 네 명에서 있을 때가 제일 재밌는 것 같아요. 이야 막내가 아주 진짜 말을 잘해요. 넷이 같이 있으니까 또 그러니까 네, 또. 한 명을 버릴 순 없잖아요. younger, maybe? 16, 18? Me. 20? I don't know. Me. 18? I don't know. I don't know. You are so. Looks really young. And she's. Yeah. Oldest, maybe? Oldest, maybe? No? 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 22? I'm good.
갈게요. 루나 준비 촬영 하나 둘 셋 뛰어. 진짜? 약간 요 느낌이 나줘야 된다고. 이 느낌 괜찮아. 빨리 따라와야겠다. 진짜 팬코드 담지 않아. 담지 않아. 담기. 후보도 없어. 아이 추원. 아담 이브 추원. 조심해. 아이 추원. 아. 크레이지. Alrighty, everybody. Woo! Man, if you guys sat through that with me, oh my god, you guys are the real champs. Holy crap. Oh, man. Wow. Just incredible, man. Just incredible. It was literally this group and Dreamcatcher, man. It's the meme stuff that got me into these two groups, and wow. what a bunch of chaotic mess. But yeah, I hope you enjoyed that as much as I did, or maybe more, who knows. But yeah, if you are subscribing to me, I love y'all. If you haven't, please let me know why, and hopefully you can join in the future. I love y'all too. Please leave me a comment, like, and subscribe. And, yeah, other than that, my brain's kind of fried. System overloaded. I would say that. System is overloaded. Oh, but, yeah. And, let's see. I'm wondering what I'm going to do next. I think I'm probably going to be doing more of their music stuff. Get back on that. And, yeah. Other than that, I should be seeing you in the next video. And, yeah. Like on the crap. Bye-bye, guys. And thank you so much if you did sit through this with me. Thank you. Bye, guys.